ปลาร้าเอ้ย แก้มอ้ายปลาร้า ละปลาร้าแก้มบ่าวเศร้า ข้อยบ่มักแก้มเทิง ข้อยมักแก้มใต้ แก้มผู้บ่าวเสียใหญ่ก็เป็นสีปลาร้า สันนี่ล่ะคนซ่าก็ชื่อว่าเจแปน ยังบ่ทันมีแฟนมาแต่กำเนิด ชื่อว่าแปนแต่เกิดบ่ได้เปลี่ยนไปไส ส่วนหน้าตาก็ใครเขาจ้างเป็นแม่บ้าน ผู้ดีมีเงินล้านมีบ้านหรูหรา เป็นแม่บ้านผู้ดีไกลว่าสันเถาะ เว้ากะม่วนไพเราะสมองกะดี อยู่มาหลายสิบปีตามเจ้าบ้านต่างๆ เว้าอังกฤษฝรั่งก็ได้แน่ปัดไป อยู่แต่บ้านคุณนายกันหรือบ้านฝรั่ง ฮู้ที่นอนที่นั่งจัดห้องจัดหอ กะสิเป็นตัวนอกะละคอมพิวเตอร์ กะสิเป็นตัวนอกะละคอมพิวเตอร์ บ่ฮู้หนาตาเสือแนวใดกะดี บัดเจ้าของเงินหนีเล่นเกมยังมือ แนวคนเป็นคนดื้อข้อยกะใส่คอมเป็น เข้าในเว็บกะเห็นเขาเอิ้นเว็บไซต์ เล่นแนวใดกะได้จนว่าชำนาญ เล่นสนุกสนานอินเทอร์เน็ตอินเทอร์นอก ฮู้จักเข้าจักออกเว็บไซต์ ฮู้จักเข้าจักออกเว็บไซต์ทั้งหลาย เขาเอิ้นว่าคุณนายกันหรือเอิ้นว่าเจ้ คันเอิ้นเจ้นี่เขาว่าของใหญ่ สายใดแน่แล้วเด้ ไผสิหมายมาปอง ประกาศตัวเจ้าของว่าบ่มีเนื้อคู่ ประกาศฮอดบ้านอยู่หลังใหญ่หลาหรู ไผสนใจกับหนู ก็ติดต่อเว็บไซต์เจ้ ก็หนู หนูตัวใหญ่เนาะ หนูแก่ หนูมันก็มีหนูน้อย หนูใหญ่ หนูพุก หนูนา ไผสนใจกับหนูติดต่อเว็บไซต์ เจแปนนางอยากได้ผัวหนุ่มกลางคน 35 ขึ้นไปนั่นส่วนอายุ ไผสนใจอยากตุติดต่อขึ้นมา บ้านฉันมีราคาประมาณกว่า 10 ล้าน ที่ดินฉันอีกท่านประมาณหลายสิบแปลง อยากมีผัวแฮงๆ ให้เชิญอ้ายติดต่อไวๆ เด้ โอ้ย เดี๋ยวเบิ่งบัดนี้ก่อน บัดนี้คือสิบ่เป็นท่าเบิ่ง ท้องโซน คันเมบลงไปก็คาท้อง คันสิเงื้องก้นขึ้นก็หนัก มันหนักก้นนี่ ผู้นี้แล้ว ผู้นี้แล้วมักนี่ หักนอนนำบ่ทันเห็น ปั๊บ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  ว่ามันลิงกินกล้วยเนาะ โอ้ละน้อ นวลนวล เอ้ย เสียงประมาทก็สิได้ผัว เอา น้องนางหางเครื่องก็ได้ยินเสียงดนตรี บ่ต้องให้แม่เอิ้นดอกลูกหล่ะ เต้นขึ้นมาโลด มาสิ้นแก่กันเบิ่งกับแม่นี่ สิได้แก่ไผ แม่นว่าน้องชายคันน้องเฝ้าบ้านน้อง เฝ้าบ้านน่ะพลังมาดูก็เลยมีหัวคิดเรื่องหาแฟนตอน ไปคอมเนี่ยนะพานาเป็นเรื่องใหม่ ไปคอมเนี่ยนะพานาเป็นเรื่องใหม่ อินเทอร์เน็ตเว็บไซต์ทำได้สู่แนวเปิด เว็บแล้วมีสีเยอะแปน คือแฟนพร้อมกำลังหาแฟนประกาศหาหัวตอนท้อง แฟนน้องก็ทำเป็นหลายอย่างท้อง แฟนน้องก็ทำเป็นหลายอย่างแนวอาชีพรับจ้างตามบ้านผู้รวยเว้ากันได้ละฝรั่งอังกฤษ อังกฤษพระมาปัดไปป่ายบ่หลายเขียนได้ เป็นคนใส่เป็นคนรวยหลายท่านเป็นหัวหน้าแม่บาลามาเร็วแต่นั้นบัดนี้ท่านขอประกาศตัวเอง ตัวเองหาผัวรวยรวยแล้วผู้สนใจน้องคน ใน หอกระเบื้องไทยมีบ่ มีบ่สิตาเดียกทอรอพอได้อันเห็นญาติแต่เต้นข้ามทุ่งเซลเซล เซลเซล บ่จะมักเป็นแฟนแต่งเอาไปสอน อ่อนตอนเดดอกไม้เดผมเบาอ่อน ตอนเดดอกไม้เดผมเบา เฮ้ย ก็แกบางเผาพ่อหูเก่านางพ่อ หูว่าเป็นลูกจ้าง ลูกจ้างก็วางท่าตัวเขา ตัวเขาโทรมาเป็นเซลเซล รับสายหูอ่อน จนนั่นละ จนได้เอาคนใจหนึ่งสองสามสี่ สามสี่ รับบ่โทรบ่ว่าไหนแทงซอยกันเข้า มีนั่นดังระเบิดหน้าหู อย่ามาดูมาเห็นระเบิดโตจริงหรอก คนในของกระเบื้องไทยเขาสา คนในของกระเบื้องไทยเขาสา ว่าสิเป็นนี่หน้าสาวเฒ่าผู้รวยลัง รวยเงินมาจอกเบิ่งเคหา เคหาเห็นแต่หลังคาเฮือนก่อกำแพงออก น้ำตัวนอแนวเฮือนฝาหลัง น้ำตัวนอกะแนวเฮือนฝาหลัง เฮือนผู้เก่าว่าจ้างมาแต่นั้นแนว ว่าบ้านว่าดังคนดี คนดีคนผู้เก่าผู้มีตังค์มากให้ไหลหล่น ยนต์ยันหล่อเขาก็มีจอดอยู่ รถยนต์รถตู้แถมบ้านตัวแซวเด้ นับแต่ก็มีอีกสองสาม มีแต่คนละงามงามซอยดูแลบ้าน สมไม้ทัดกับทองเป็นคู่อย่าง สมไม้ทัดกับทองเป็นคู่อย่าง โฆษณาออกอ้างเป็นบัตรส่วนตัวคุณ เปิดหัวประตูรับเด็กสาว เด็กสาวว่าแต่ไผมาเห็นว่านางเป็นเจ้า มีคนเขาก็มาอยากถามแว ถามแวกิจการแท้ๆ ของน้องเห็นรวย บางครั้งเป็นสูตรมาดน มาดนไผก็สนเต็มเต็มว่านางเป็นเจ้า เป็นเจ้าบ่มีไผเขาละมาอยากถามแวกิจการแท้ๆ ของน้องเห็นยังรวย บางครั้งเป็นสูตรมาดนไผก็สนเต็มเต็มผู้ใดมาเบา นางเป็นเจ้ากิจการยังแน่ จะมาถามแม่บ้านทำอ่างติดใดอยาก รักใครติดต่อขอหัก ขอหักมาสมัครเป็นแฟน เป็นแฟน เป็นแฟนอยู่บนบัน คนสองหนักหาสะดีเฒ่าแก่ เฒ่าแก่มาแสดงฮักแท้ขอน้องแต่งงานฟัง เบิ่งหน้าฟังเบิ่งคนใด คนใดสิมีใจจริงฮัก จริงฮักต่อทองเป็นเกย์ ไผเด้อนอเสะเดเตะหอมอ่อน ไผเด้อนอเสะเดเตะหอมอ่อน จังสิมาให้อยู่จอดอีทองหล่าผู้สวย ผู้สวยอีทองหล่าผู้สวย ไผน้อ มีหัวใจเต็มร้อย สาวทองเป็น อย่าฟ้าว อย่าฟ้าวเด้ออ้ายเด้อ ให้ขอเกี่ยวเบิ่งแหน่ เบิ่งคักๆ อันนี้มันเป็นก้อนไม้เขาผสมเด้อพี่น้อง เกี่ยวผู้บ่าวซ้ำเนาะ เกี่ยวผู้บ่าวทั้งสองนั่นแหละ มันสิเป็นท่าเป็นทางจักคนบ่ ผู้นี้สิเป็นท่าบ่ สิลองเกี่ยวเบิ่ง ผู้นี้สิเป็นท่าบ่ โอ้ เขาบ่เปิด เขาคือบ่เปิด เอาเกี่ยวผู้บ่าว ให้เกี่ยวเด้ออ้าย แม่นบ่น้อชาย น้อชาย คันฟังก่อนเจ้าฟัง ก่อนเจ้ามาจะอายเจ้าของดี เจ้าเอ้ย ใจเอ้ย ใจเอ้ย แนวตัวคนผู้กี่บ่หันเบาหูไผยับ เข้าใกล้หอมกินน้ำมันจันทร์ มันจันทร์แนวตัวคนบ่สำคัญ มักเขาเบิด แต่จะได้แนวคนกูแนวกูมักเพิ่น มักเพิ่นแท้นี่เด้ จนเลยเกิดมาโดดกระเบื้องก่อนจะบอก เอาบ่น้อ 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 เสียหัวน้องเขาซ้อน เขาซ้อนเคียงบ่บ่น้อ ใส่ทองไปมาให้มาซ้อน มาซ้อนละผู้ผมร้อนถึง ยืนแลจองละมองใส่เกินของยืน แต่จองคันมองใส่เกินของ ที่นั่งมองวัดยิ้มที่ยิ้มของมายิ้ม แม่ข้ายิ้มแต่ละวันหวานยิ้ม แม่ข้ายิ้มใส่หวานหวาน หวานหวานให้ประชาหัวใจ หัวใจปัญหานางมองยิ้ม ยิ้มนิดยิ้มนิดก็ยิ้มหน่อย ยิ้มนิดยิ้มนิดยิ้มหน่อย ยิ้มน้อย ตะกลืนกินเถอะเนาะ ยิ้มหน่อยอ้าย โอ้ย อ้ายไปเฮ็ดแค้นเฮ็ดหยัง เพิ่นบ่ได้จ้างเจ้ามาเฮ็ดแค้น เพิ่นจ้างเจ้ามาลำ เกี่ยวเอาบักอ้วนๆ นี่ดอก บักนั้นมันบ่ให้เกี่ยว มันข้าไปเฮ็ดแค้น มันว่า มันสร้างแค้นแต่มื้อหึง ยิ้มนิดยิ้มนิดก็ยิ้มหน่อย ยิ้มหน่อยก็ยิ้มหน่อยอีกที ยิ้มนี่มันก็มีความหมาย ก็ยิ้มหน่อย ยิ้มนิด ยิ้มนิดก็ยิ้มหน่อย โอ้ ยิ้มน้อยๆ พอให้น้องชื่นใจ โอ้ ยิ้มน้อยๆ พอให้น้องชื่นใจ ในตอนนี้มาเห็นจะขอเกี่ยว ขอเกี่ยวจะขอลำพากเกี้ยว เป็นจริงผู้ชมอุ้ม ไม่อุ้มจะขอชมเชยกิน เชยกินจะคืนกินอีกซ้ำ ผัดซ้ำอยู่ในมัก บ่ได้มาเป็นโชคชะตามัก บ่ได้มาเป็นโชคชะตาวาสนาท้องแปด ท้องแปดขาดแฟนตอนท้าย โอ้ย มาเห็นอ้ายมา เห็นอ้ายมาเห็นตอนค่ำ ตอนค่ำแต่เช้าก็บ่เห็น แต่เว็นก็บ่พอไปนอนนี่อยู่ไสมา ป้อมไม้ควรกินคมหัก ป้อมไม้ละควรกินคมหัก มันจะได้แน่ใจ แน่ใจเฮ็ดจั่งใดสิทนได้ ทนได้ โอ้ย ในตอนนี้บ่มีผัวดอกพี่ ดอกพี่บ่เคยมักกะดอปานนี้ดอกพี่เอ้ย อยากเอ่ยบอกว่ารักแฮงๆ อยากเอ่ยบอกว่ารักแฮงๆ หรือมีคู่แข่งมาแย่งเอาหัวใจ หัวใจ ความรักนี้มันอาศัยไหล ความรักนี้มันอาศัยไหล มองไปที่ไหนเป็นแต่สีชมพู โอ้ย โอ้ย น้อสู้ โอ้ย โอ้ย น้อสู้ จะขอสู้ก่อนแต่ง โอ้ย น้อสู้ จะขอสู้ก่อนแต่ง เอาแฮงคาลัก โอ้ย สาธุ ผู้ข้าได้ซอง เอาลงมาเอาซองซะก่อนลูกหล่ะ หนึ่ง สอง สาม สี่ ห้า ปุ่น มาแบบหลายซอง มาลูกมา มาเอาซอง ขอบคุณจ้า เจ้าภาพ เอาเจ้าภาพมาแล้ว เจ้าภาพ ขอบคุณจ้า เอาไป เอาปันกันนะลูก เอาลงมาเอาลูก เออ พี่ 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 เอาพี่ พี่ มาหาเงินตัวลูก บ่ได้มาหาแนวม่อน กะสิหาแนวม่อนกะคร้านเลี้ยงเขาล่ะ คร้านเก็บม่อน ไปเอาอีกลูก ไปเอาตัวนั้นอีก ใส่มาเอาละบ่ลูก เออ นี่ นี่ นั่งลงลูก นั่งลง เออ เออ นั่งยากยากตัวลูกข่อย มันเอาเมียแต่น้อย มันเดาหลาย มันเจ็บหัวเข่า พาพี่น้องม่วน ยิ้มเน็ดยิ้มนี่ก็ยิ้มหน่อย ยิ้มเน็ดยิ้มนี่ก็ยิ้มหน่อย ยิ้มนิดยิ้มนี่ก็ยิ้มหน่อย ยิ้มน้อยๆ พอให้น้อง ในตอนนี้มาเห็นจะขอเกี่ยว ขอเกี่ยวจะขอลำพากเกี้ยว เป็นอยู่หมู่สมอุ้ม เฮ้ย อุ้มจะขอต้มเชยกิน อย่าคืนกินเรียกตำตำอยู่ในบ้าน บ่ได้มาเป็นโชคชะตา ชะตาวาสนาท้องแปดละค่ะ แฟนตอนท้ายสิได้อายมาเห็นตอนค่ำ สิให้ได้อายมา แนมหยังอะ โอ้ย เจ้าวับวับอยู่แนมผู้สาว ปั้นอันเอาซะบ่ คันบ่มักสิมาหลอกมาลวงหยัง มักตัวจั่งค่อยสิเกี่ยว แนมเบิ่งหน้าน้องนี่มันหยัง น้อง แนมตายแต่หางเคียงบักพากมึงเอ้ย เอาล่ะ จะว่าในตอนนี้ ตอนนี้มาเห็นตอนค่ำ แต่เช้าก็บ่เห็น แต่เว็นก็บ่พอไปนอนนี่อยู่ไสมา ป้อมไม้ควรกินคมหัก คมหักมันจะได้ได้ใช่ ได้ใช่เฮ็ดจั่งใดสิทนได้ ทนได้ โอ้ย ในตอนนี้ ตอนนี้บ่มีผัวดอกพี่ ดอกพี่เกิดมาโดนกะดอกบ่เคยบ่ดังนี้ ตั้งที่เกิดมาโดนกะดอก กะดอกบ่เคยบ่ดอกพี่เอ้ย อยากเอ่ยบอกว่ารัก อยากเอ่ยบอกว่ารัก ไม่ตีคู่แข่งมาแย่งเอาหัวใจ ความรักนี้มันอาศัยไหล ความรักนี้มันอาศัยไหล มองไปที่ไหนรับเป็นแต่สีชมพู โอ้ย โอ้ย น้อสู้จะขอสู้ก่อนแต่ง โอ้ย น้อสู้จะขอสู้ก่อนแต่ง เอาแพงคาลันไปไว้อยู่เฮือนเดือน ไหนจะไปแย่งเขาคือแหวนเดือน ไหนจะไปแย่งเขาคือแหวน แต่ผู้น้อยแดนแค้น แดนแค้นไปดีที่อยู่ซ้อนไป เล่นน้อจังสิได้อยู่ซ้อน อยู่ซ้อนเปิดคู่ช่วยหา เล่นหาวาสนาท้องแปด ท้องแปดจำพ่อปานนี้ ปานนี้เกิดมาโดนเด้อพี่ เด้อพี่บ่มีผัวจักเทื่อ บ่หน้าโน้นให้น้อย ให้น้อยบ่หน้าโน้นให้น้อย เป็นเหื่ออยู่นั่นตอบ บ่พอตอบ บ่พอยังเป็นตาหนาตึบ หนาตึบยังเป็นดาวดงดิบ บ่มีไผตอบ บ่มีแนวมนต์ แนวมนต์มีหูเปลี่ยวน้ำยัน น้ำยันก็หูคันน้ำยัน ยังอันอยู่เฉย อยู่เฉย ยังอันอยู่เฉย ยังอันอยู่คือเก่า อ้ายก็สิบ่อยากแค้นจะบอก ว่าจังไหนอ้าย อันใดอันใดก็ยังกอดอ้อยซอยเบิด หน้าตาก็ยังงาม ยังใสอ่องตอง บ่ทันมีผู้ใดจูบ บ่ฮู้แก้วน้ำเย็นกะบ่ทันมีผู้ใดหมุน ยังเป็นโน่น หน้าโน่นหน่อยๆ ยังเป็นเหื่ออยู่นั่น จอบกะบ่พ้อ ยังเป็นป่าหนาตึม ยังเป็นดอนดงดิบ คันบ่มีผู้ใดต้อง ยังบ่มีแนวหมุน ฮู้แก้วน้ำเย็น บ่อนฮู้คันน้ำจันทร์ ยังอันว่าอยู่เสย เสียหัสดีเอ้ย โอ้ย กูสิหลงมักผู้ใดเนาะมื้อนี้เนาะ คือมาเป็นตาออนซอนแต่ผู้ใดก็ได้ มันละเถียงกันซิ่งข่อยมันว่า ไอ้ผู้นั้นสามันว่า ข่อยเห็นแต่หมอลำคณะเพชรพินทองเลย โอ้ กูบ่เอาดอก เอ้า ยาวบันเงิน สาวท้องแปดเป็นคนมีเงิน เสียย่นก็มีเงิน เสียหัสดีก็เป็นคนมีเงิน ถ้าผู้ใดมีเงินนี่เป็นผู้ยิ่งใหญ่ และมีอำนาจพร้อม ถ้าผู้ใดเงินหลาย ถ้าไผเงินบ่หลาย อยากได้หยังก็บ่ได้ อยากกินหยังก็บ่ได้กิน เพราะว่าบ่มีเงิน ฟังอำนาจเงินต่อ อันนี้มันเป็นกลอนเสริมเด้อพี่น้องเด้อ ก่อนสิได้ผัวก็หาวตั๊ว แต่ว่าบักห่าหนึ่งมันไปตายใส่เนี่ยนะ มันย้านได้ข่อยคักได้บักห่าหนึ่ง เอาฮันนี่ ฮันนี่ตกสมัยคนดี คนดีนะหากินลอยฟอง นี่จะคล้องเพิ่นทางที่บุญนำเอานี่ อยากคล้องเด้อละแม่นพระเจ้า พระเจ้าเหตุเก่าโบราณบทสถานการณ์รุ่น การรุ่นระบาดบุญลืมจ่อยถือ เด้อละแม่นหัวหน้า หัวหน้าพาคงเป็นไง เป็นไงถ้ามีเงินใส่ได้จนให้กะบ่ถือ ถ้ามีเงิน พี่น้องก็บ่อึดบ่อยาก แฟนก็บ่อึดบ่อยาก ถ้าบ่มีพ่อบาทญาติก็บ่มี นี่ล่ะเพิ่นจั่งว่าอำนาจเงิน สาวท้องแปดก็เป็นคนร่ำคนรวย ผู้บ่าวสองคนก็สิมาตีกันเอา โอ้เงินจ้าเงิน โอ้เงินจ้าเงิน ละจิตใจเพลิดเพลิน ละมีเงินละเป็นสุข ขาดเงินละหัวใจเป็นทุกข์ไม่สนุก เพราะว่าขาดเงิน เพื่อนฝูงคุณลุงคุณตา หยุด มั่งซะแต่สาวส่ำน้อย เว้านำบับบับเหื่อแตกเหื่อแตน สิบ่โตติดโตย นำเครือบักติดโตยเข้าเม็ดบ่ มันก็แนมความหัวความหาง เอาแนมไปโลด โอ้เงินนะจ้าเงิน โอ้เงินนะจ้าเงิน จิตใจเพลิดเพลิน มีเงินเป็นสุข ขาดกระหัวใจเป็นทุกข์ไม่สนุก ก็เพราะว่าขาดเงิน เพื่อนฝูงคุณลุงคุณตา ภรรยาไม่ยอมเหินห่าง ขาดกระความรักจืดจาง เมียแนบข้างก็ห่างเกินไป ผัวเรากลายเป็นผัวเพื่อนถูก ลืมระขาดเพื่อนขาดแฟน ชื่อเสียงและกระเดื่องทั่วแดน ไม่ขาดแฟนถ้าเรามีเงิน ไม่ขาดแฟนถ้าเรามีเงิน มีเงินหน้าตาสวยสด เงินหมดหน้าตาสิจ่อย เมียเล็กเมียใหญ่เมียน้อย จะหนีจ่อยถ้าเราขาดเงิน ถ้าขาดเงินเมียก็หนีไปเล่นบ่าว ถ้าเงินหลายเมียก็บ่ดี แม่นสิรวยปานใดก็บ่ดี คันเงินหลาย คันเงินบ่มีไปแล้ว เลี้ยงกูบ่กุ้ม เลี้ยงกูบ่หุม กูไปก่อนเด้อ เงิน เงินนี่ ถ้าคนทำดีพาคนทำชั่ว ทำชั่วอำนาจเงินใหญ่กว่า ไผเถียงบ่จ่าละเงินนี่ใหญ่จริงจัง ลำก่อนเด้อนะแม่นลำซิ่ง ลำซิ่งบ่หมู่ดนตรี มีรางวัลมาแถมแฮงดีหันจ้า บ่ให้กินเด้อละแม่นฮอดข้าว ฮอดข้าวเบิดขึ้นก็บ่จบให้เงินสันทำแม่ตามใจก็บ่หนี ถ้าเจ้าภาพป้อนดุๆ 3 มื้อก็บ่เมือ บ่เมือแล้วก็ป้อนเงินดุ โอ้เงินนะจ้าเงิน โอ้เงินจ้าเงิน จิตใจเพลิดเพลิน มีเงินไม่ขาด เดินขบวนขอความเป็นธรรม ข้าวมันตกต่ำราคา ข้าวมันตกต่ำราคา เกษตรชาวนานี่กำลังขาดเงิน และเกษตรชาวนานี่กำลังขาดเงิน ผู้เที่ยวเถียงกันได้จนเบื่อ ภาคเหนือภาคใต้ภาคกลาง อีสานและอุบลขอนแก่นกำลังขาดแคลนเงินงบประมาณ จะเดินและจะนอนจะนั่ง มีลูกๆ เรียนหนังสือ ขอบคุณเด้อเฒ่า ผู้เจ้าคือฟังลำเป็นเด้อเฒ่า เฒ่า พาน้องไปเยี่ยวแน่ ผู้เที่ยวเถียงกันจนเบื่อ ภาคเหนือภาคใต้ภาคกลาง อีสานและอุบลขอนแก่นกำลังขาดแคลนเงินงบประมาณ จะเดินและจะนอนจะนั่ง มีลูกๆ เรียนหนังสือ มีผัวผัวก็มีเมียน้อย เงินทองก็มาเกินขาด เกิดโรคประสาท เพราะว่าขาดเงิน เป็นโรคประสาทตาย บ่มีเงิน ไว้ลงทั้งฟ้อนบัดฟ้อน เศร้า เศร้า อีหยัง เดี๋ยว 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 อีหยังคือ นั่ง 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 ต้องหันไม่ใหญ่ เอ้ย นั่ง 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 ก็นั่งซื่อๆ เนี่ย มันหยังมือน่ะ เอา เป็นหยังคือบอกให้เศร้า เศร้าตั๋ว เจ้าว่าบายหำข่อยเฮ็ดหยัง ข่อยก็สิถามอีนางว่ามันจักบายคือเจ้าบ่ซั่นดอก อ้ายเมื่อยบ่ อ้ายเมื่อยบ่ เออ เมื่อย เดี๋ยวน้องเอายาดมให้ ข่อยเศร้าเมื่อยแล้ว เศร้าแล้ว อ้าย อ้ายก็สิเมื่อย ไผเมื่อย ไผเมื่อยยกมือขึ้น บ่มีผู้เมื่อย สิเอาแอมโมเนียให้ดมนี่ โอ้ย บ่มีผู้เมื่อยตัวนี่ บ่ว่าสิถามอีนางซื่อดอก เจ้าของเมื่อย เจ้าของดมก่อน เส้นหยังบัด เอาละเนาะ ส่ำพอปานนี้ โอ้ย มีก่อนให้คนฟังคล่องๆ ศรัทธาพี่น้องฟังแล้วว่าม่วนหลาย สีหน้านวลลงเขียวมาก่อนเด้อพี่น้องเอ้ย โอ้ย เฒ่าพอตายแล้วเนาะ อย่าเขียวมาก็สิลงตัว ลำตัวนี้ฮอดตี 1 เพิ่นบ่ให้ถ้วยทองเลย บ่ให้ถ้วยทอง แต่ว่าเพิ่นให้เงินเด้ อ้ายสอย น้องไปเกี่ยวหมากก่อนเด้อ บายได้บายดี ได้บายหำหมู่เนี่ย สะอกสะอยดีใจ โอ้ย จักเป็นจั่งใดจั่งเป็นแนวนั้น ถามพี่น้องอยู่ บ่อยากบายคือเราบ่ สร้างเป็นเรา เป็นคนเห็นแก่ตัวตัว แม่น ผมเริ่มแล้ว เริ่มบ่มักนิสัยแล้ว แม่น ถูก ถูก คันยามกินข้าวนั่น มาลูกมา มากินข้าว มาน้องๆ หางเคียง มากินข้าว อีหล่าหางเครื่อง แม่บายลูกก็บ่ต้องเสียหมกทกหมกดอก เพราะเรื่องมันน้อยเฮ็ดขอดออยู่ว่ามันดักแด้ แต่ว่าตัวนี้จั่งค่อยพอเป็นตาเหลือนำแม่นี่นี่ โอ้ย บักนี่กับบักนั่น มันน้อยก็ค่อยหั่นละ เอ้ย ก็ค่อยอยู่ แต่ว่ามันน้อย เขาเจ้าเอิ้นฮอทดอก อันนี้เว้ย ดักแด้ได้อยู่นี่ มันติ้งเป็นเด้นี่ อย่าบายลูก อ้าย เจ้าคือไอรับอยู่น้องดูแท้ น้องมั่นใจได้ละว่าอ้ายฮักน้อง แต่ว่าน้องบ่อยากได้ปานใด เพราะว่ามันค่อยน้อย ไปเฮ็ดให้มันใหญ่แน่อ้าย บ้านเมืองเขายังเฮ็ดให้มันใหญ่ เจ้าของเฮ็ดหยังอยู่ ไปบ้านใดก็ว่าแต่ค่อยน้อย ค่อยน้อย มันน้อยก็ค่อยคือเก่านั่นละ มันเกิดมาตามธรรมชาติมัน ซ่างหัวมันเถาะ มันน้อยข้อยก็อยู่สมน้อยนี่ละ ศูนย์ไปเลย ห่วย ข้อยก็มึนเป็นคือกันเด้อ ข้อยมีหัวใจคือกันได้นี่ สิมึนเฮ็ดหยังก็ไปขายงัวไปเฮ็ดทำไม เฮ็ดแนว บ่เห็นบ่ เขาบ่ใหญ่เขาก็ยังไปเฮ็ด ดากบ่ใหญ่เขาก็ยังไปเฮ็ดให้มันใหญ่ อยากเจ้าของเฮ็ดจั่งใด๋ สิน้อยจนฮอดมื้อตายพุ้นบ่ ห่วย มาสร้างว่าเจ้าเนี่ย เว้ย ข่อยมึนไปเดียวก็หัวอยู่แล้วเว้ย แม่นแล้วหมู่เจ้าเนาะ กะนมบ่ใหญ่ก็ไปเฮ็ดให้มันใหญ่ได้ ก้นบ่ใหญ่ก็เฮ็ดให้มันใหญ่ได้ ก้นบ่ใหญ่ก็เฮ็ดให้มันใหญ่ได้ ก็ซั่นตั๊ว โอ้ย สร้างเป็นเอา ข่อยสิไปเฮ็ดบ่ได้ จักสิไปเฮ็ดไสมันสิได้ ข่อยก็หาอยู่กันนั่นล่ะ ไปไสก็ไป ไปหานายห้างไปกรุงเทพฯ ก็ไปเก้าเที่ยว 10 เที่ยวแต่ละปีนี่ เออ แม่น หางเทื่อก็ขี่รถตู้ไป หางเทื่อขี่เครื่องบินไป ขี่รถตู้ข่อยยังซ้อมไปเด้อ ไปบางหม่องก็ที่นี่ลาบอุบล เออ ที่นี่ลาบร้อยเอ็ด เออ ที่นี่ตำบักหุ่ง เออ ที่นี่ปิ้งไก่ ลาบแซ่บต้มนัว เออ ลาบขม จั่งมีหยังต้องไปโรงงานไว้ ที่นี่หม่องอกข่อยใหญ่ ข่อยสิไปซ้ำต้นพร้าวหั่นนะ ขายงัว ข่อยมีงัวอยู่หั่นสี่ห้าหกโต ขายเบิดละ เฮ็ดให้มันใหญ่โลด เอามาซ้ำต้นพร้าวนี่ ใส่ล้อพร้อม ปีใหม่แก่รวย รวยเลาะบ้าน ให้เด็กน้อยขี่เป็นแถวไป ซื้อไอติมแจกมันไปเลย แจกกระจอกกระจอก ขี่ไปเลย ตีกลองยาว ถึง เฮ้ย เฮ้ย เยอะ ถึง ถึง ฟ้าวเฮ็ดมันใหญ่เท่าต้นพร้าว ข่อยสิขายรถตู้ ข่อยสิขี่ควายไปลำ จั่งบ่ได้เติมน้ำมัน ข่อยก็สิฟ้อนแม่มันไป พัดพัง พัดพัง แก่ไปบ้านนั่นบ้านนี่ โอ้ย จะมันดี จะมันสิบ่ได้เสียค่าน้ำมัน อ้าว ฟังอ้ายสายยนต์บัดนี้ เออ เจ้าตีไป ข่อยจะตีแซงนำก้นละ เจ๊ เจ๊ อันนั้นนี่บ่ได้เติมน้ำมันอยู่ แต่ว่ามันกินลาบงัว เอาละ บัดนี้ว่าสวัสดีครับ คุณนายเจแปน อย่าเล่นน้ำเด้ล่ะ เว้านำดี เป็นตาสั่งเลย เว้านำดีเล่นทำอยู่ ว่าสวัสดีครับ คุณนายเจแปน สวัสดีหมอแคน หมอพิน หมอเว้า สวัสดีผู้เฒ่า ผมมอมสายยนต์ อันนั้นบ่แม่นผู้เฒ่า ทางพู้นอยู่ไกลๆ สวัสดีผู้เฒ่า ผมมอมสายยนต์ ผมบ่ได้เป็นคน หมาติ บ่แม่น ผมบ่ได้เป็นคน แต่ผมเป็นเสือมอม เที่ยวมาทางเป็นฮอม มาหาเจแปน เบิดเงินไปหลายแสน ตั้งแต่ค่าสามล้อ ส่วนรถยนต์นั่นหนอ มันเสียค่าน้ำมัน รถผมมีหลายคัน แต่ว่าเอาไว้บ้าน พอแต่มาฮอดฮ้านก็มารายงานตัว ไผก็อย่าฟ้าวหัว สายยนต์นี่คือมอม ให้ซ้อมเด้อ อันมอมครูบาหั่นบ่ บ่แล้ว มอมหลวง บ่เคยเห็นมอมหลวงบ่ บ่ เห็นแต่มอม ไหว้ซะติล่ะ ไว้บ่ไหว้แล้วเนาะ บ่แม่นมอมพระก็สิบ่ไหว้ซ้ ำ บ่แล้วเนาะ อ้าว เว้า มอมพระซะก่อน มอมพระอันแนวนี้ โอ้ละนอ คนงามเอ้ย โอ้ย รับสายก่อน สายเข้า โอ้ ผู้ใดน้อโทรมายามเดียว พี่น้องอย่าเชื่อเด้อ เมื่อบ่แม่นซุมยาบ้าโทรหากันบ่น้อนี่น้อ ครับ สวัสดีครับ ผมหม่อมยนต์ครับผม อ๋อ โทรจากที่ไหนเนี่ย โอ้ จากญี่ปุ่น ต้องการอะไรครับ อ๋อ ยางพารา มีครับ มี โอ้ย เขามาขึ้นสิขายให้ จะเอาเท่าไหร่ครับ ตอนนี้ส่งออกไม่ได้ครับ ตอนนี้ส่งออกไม่ได้นะครับ โอเค มัดจำไว้ก่อน เท่าไหร่ครับ อ๋อ 70 ล้าน โอเค โอเค ไม่มีปัญหา พี่น้องอย่าเชื่อเด้อ ขนาดโควิดสิมาส่งออกได้บ่ได้อยู่ ตอนนี้เขาไม่ให้ส่งออก เขาปิดประเทศบ่แห้งล่ะ เขามัดจำไว้ก่อน 70 ล้าน เว้ย โอเคนะ คุยกันเอาเนาะ ครับผม ครับ สวัสดีครับ อย่าเชื่อพี่น้อง บางเว้นนั่น ตำรวจสองคนมาแล้วถามหาอยู่แล้วว่า ผู้ผมเนี่ยย่างเอาไปใส่นอเขาเจ้าว่า นำหาไปครับ เด็กน้อยสูบยาบ้าว่าซั่น ว้าย บ่แม่นซะบ่ล่ะ ข่อยว่า อย่าฟ้าวเชื่อ อย่ามาเป็นมอมเป็นแมม ฟังซะก่อน นี่หัวหน้ามันทองกุ้งกุ้งนี่ ค้าขายหงายมือ ไปค้าเงิน 5 เงิน 10 มันบ่สิร่ำสิรวยง่าย ค้าแต่ละเทื่อแต่ละที 70 ล้าน 80 ล้าน พุ้นตั๊ว มันจั่งสิร่ำสิรวย แม่นบ่จารย์หน่อย กับผมสายยนต์ พ่อผมพ่อใหญ่พวง พ่อปู่ผมชื่อว่าพ่อใหญ่หลวง ผมลูกพ่อใหญ่พวง หลานพ่อใหญ่หลวง ฟังครับ แม่นว่าเด้อคำนะข้าพเจ้ามีนามว่าสายยนต์ ข้าพเจ้าชื่อหม่อมสายยนต์ สายยนต์สิขอรายงานตนงานตัวสากร เป็นคนดังในบ่อนประเทศเขตขวาง ปู่ผมชื่อเฒ่าหลวง พ่อผมชื่อพวง เป็นคนดัง ขอบคุณครับ ร่ำรวยเด้อเจ้เด้อ คืออุ่นแท้ข้าวต้มเจ้า เป็นนั่นเด้อคนดังคนกว้าง คนกว้างในหมู่สังคม มีรสนิยมใหม่สู่ใหม่ๆ แม่กลับเป็นคนใหญ่ชาวเยอรมัน แม่เป็นคนสำคัญชื่อเสียงของโลก อยู่ในหม่องเรือละแม่นจกโลก จกโลกคงฟ้างุ้มหัว แม่ผมมาได้ผัวคนไทยเสื้อหม่อม เกิดอยู่ในแถวฮอมลุ่มเจ้าพระยา ชื่ออังกฤษ มารดาชื่อนางมิเตอร์ ให้คอยฟังเอาเด้อความหวังความมี จะมารวยอีหลีสองคนพร้อมไหม รวยระดับนางเฒ่าแก่อาเสียเจ้าสัว รวยทั้งเมียทั้งผัวมาแต่กำเนิด บัดสายยนต์นอละแม่นได้เกิด ได้เกิดเป็นลูกของลาว จั่งค่อยมีผิวขาวผมยาวได้แม่ สายยนต์รวยมาแต่ในท้องมารดา เอาพื้นนา เล็กกะกะโลเล็กโลหลอก ใส่นั่นเด้อใส่มาตั้งแต่ออก แต่ออกจากท้องมารดา จะว่าผมรวยมาแต่พ่อแต่แม่ สายยนต์เป็นเฒ่าแก่แต่อยู่ในครรภ์ พ่อนายพวง คือกันรวยมาแต่โคตร เจ้แปนจง ได้โปรดพิจารณากิจการบินดารถพ่วงมีทั่ว เล่าเขียนไว้อยู่ตัวรถพ่วงของไผ รถพ่วงในเมืองไทยเขียนว่ารถพ่วง รถพ่วง รถพ่วงมีขยายแผ่กว้างเมืองนอกเมืองนา กิจการบินดากับสายไฟเพ เป่าพื้นมา ทั้งแม่มีกิจการประเภทรถโดยสารหรือว่าแท็กซี่ รถมิเตอร์ อยู่ที่กรุงเทพฯกรุงไทยก็บ่แม่นของไผ มีแต่ของแม่ รถมิเตอร์ มาแต่ประเทศไหนๆ มิเตอร์ในเมืองไทยหรือว่าเมืองนอก ต้นนั้นเด้อจะว่าสายยนต์บอกของแม่คิงคิง ฮัดสันดี ฮัดสันดีจะว่าหยุดจะติ่งความรวยอยากแข่ง ลูกชายเดียว ตำแหน่งลูกหล้าลูกกก เจ้าของมอ รันดกของมอใหญ่พวง หม่อมสายยนต์เด้อหลายแม่นคนกลัว คนกวง คนกวงในหมู่สังคม ได้จักหาเมียสมเจ้าของจักหน่อย ร่างสูงสูง จอยจอยตามแบบสไตล์ มองเห็นแต่คุณนายเจแปนดีแล้ว จังนั้นเด้อ จะสิไปใกล้เขาไปหลาย ผัวแก้ว ผัวแก้วเมียทิพย์ผัวทองให้ผสมเจ้าของนั่นแน่จักหน่อย เพราะไอ้จะเล่นหำ อันเด้อพอได้สู้ได้ซอยตามเกียรติศักดิ์ศรี เป็นสมบัติ ผู้ดียังคิดคิดออก เรียนจบมาจากนอกออกฟอร์ดทั้งกับมหาวิทยาลัยอังกฤษเขาสา กับผมนี่หลานย่าชื่อหม่อมสายยนต์ เรียนสาขาของตนจบลามกศาสตร์ ได้รับไปเด้อละแม่นประกาศปริญญาโทลามกศาสตร์ สายโตนี่ถนัดกว่าหมู่นาง เอ้ยนางบ่ทันมีเนื้อคู่เป็นเรื่องเป็นราว เลือกมาหลาย ผู้สาวบ่ไปตาสะแตก มาจีบสาว คนแรกก็แม่นางสาวไทย หน้าตาเธอ นั่นใครใจบ่เข้าท่า นางสาวไทย น้อหาบ่ว่าปีได้ประกาศได้ยามใด ยามใดแม่นมาหาโลด แม่มิเตอร์ เล่าโกรธเบื่อนางสาวไทย มีแต่ผู้ใคร่ใคร่จิตใจแนบแน่ เป็นจังสี่ ลำแม่เลยบ่ต้องการ อยากได้คนอีสานจิตใจสะอาด ทั้งมีมารยาทกุลสตรี ความซื่อสัตย์กำมีเหย้าหลายกว่าหมู่ มื้อนี้มาเจอคุณนายเจแปน สาวรวย 100 ล้าน นี่แน่นะหมอขี้พ่นใหญ่ๆ นี่ โอ้ หวงทาง ห้อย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  อย่าซื้อมือไว้หลาย โอ้ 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 จักบาทตัวเนาะ โอ้ สร้างเป็นเพิ่นนี่ เขาบ่ทันตกลงอีหยัง เขาก็สิเว้า เขาสิอ้างเกี่ยวกันซื่อ ๆ ให้เขาบายแน่ จักหน่อยก็เผาไฟถิ่ม เออ จักสิแพงว่าหยังเนาะเจ๊ อ้าว อ้าว คือสร้างว่าจังซั่น ให้เขาบายแน่ หม่อมสายยนต์ได้มาเจอคนสวยร้อยล้าน คุณสมบัติด้านมีอันจะกิน ด้านสมบัติทรัพย์สินมีเบิดต่างๆ เบิ่งมาแล้วต่างๆ ทางอินเทอร์เน็ต เธอบอกมาเบ็ดเสร็จมาทางเว็บไซต์ สาวทองแป๋นใช้ได้เงินดอกออกผล สมกับหม่อมสายยนต์ไปเบิดซุอย่าง เหมาะสมทั้งรูปร่างทั้งเงินทั้งทอง ห่างเขาเนี่ย เหมาะสมกับเจ้าของลีลาบทบาท สมกับบอก โอ้ ลุง ทำผิด คนขี้ตั๋ว คนขี้คุย อุ้ย ไปใกล้ๆ ผมกับบ่สา กุย กุย เขาก่อน เขากำลังเว้า กำลังจาอยู่ มันสิรวยคือเขาว่าบ่ เขาก็มีไฮ่มีนาอยู่ บ่ อย่าเฝ้าหึงเฝ้าหวงไว้หลาย จักแล้วก็จังพะวอพะวอนำเขา โอ้ จักบาทซะเนาะ บอกเอาแน่ สอนเอาแน่ ผู้บ่าวเจ้า ข่อยมาเว้านำซื่อๆ ก็หึงก็หวงก็ทำทาง จะให้ข่อยสูนเด้อ โอ้ย ทางนี้สูนบ่ยากเลยนี่ เอาซะติ เอาพี่ดอกบ่ยากเลยนี่ จักบาทบ่ต้องเอาคนนี่เนาะ โอ้ เพิ่นนี่ เกิดมาแฮ่งบ่เคยฆ่าคน ฆ่ามื้อนี้ละ มื้อนี้ละ เหมาะสมทั้งรูปร่างทั้งเงินทั้งทอง เหมาะสมกับเจ้าของลีลาบทบาท สมกับออกประกาศเว็บไซต์หาผัว คือสิมีเบิดตัวเงินทองซุอย่าง โอ้ย จะไปไกลหลาย ฟังซะก่อนแน่ ฟังข่อยซะก่อน ข่อยกับเจ้านี่มันพอดีกันล่ะได้ เหมาะสม กูกวางดิ เหมาะสมกันอีหลี ความอ้วนความจ่อย เหมาะสมกันบ่ค่อย ฐานะครอบครัว เหมาะสมอยู่กะอย่าเฝ้าสมเด้อ เอาไว้สมกับข่อย คันได้เป็นผัวสิพาไปเที่ยวนอก เหมาะสมกันอยู่ดอก แนวใดก็ได้ เหมาะสมกับคุณชายสายยนต์ซุอย่าง อดย่างไปไกลๆ นี่นะ บอกไปพุ่นก็ได้นะ เดี๋ยวสิคักปานนั้นหลาย โอ้ โอ้ สร้างเป็นเพิ่นนี่ เอาจักบาทซะเนาะ หม่อมยนต์เป็นโสดมานี่ 20 กว่าปี มื้อนี้ละ คันสิได้ลูกได้เมียก็ได้มื้อนี้ละ อย่า อย่า ตกลงสำเนียงเก่ง อย่าไปใกล้เขา พวกคุยตาย ตกลงซะเนาะ ตกบ่ตก บ่ตกก็บ่ทันเว้าดอก ฟังบัดนี้ก่อน ก็สมควรแล้วเห็นกันถามข่าว สมควรแล้วเห็นกันถามข่าว ผู้บ่าวขี้ดื้อ ขี้ดื้อ ขี้ดื้อ มีซ่อนเงื่อนใน มีลูกไม้หัวคิดหัวหา หาเอาภรรยาผู้รวยมาซ่อน บังอ่อนหล้าขวัญตาสู่ผี บังอ่อนหล้าขวัญตาสู่ผี เห็นกัน ว้าย เจ้าเฮ็ดหยังวะ ว้าย คือสิจูบไว้แท้เดี๋ยวนี้